రైట్ విలీన సభ అంటూ కార్టూన్ చూడొచ్చుగా. నేటి మాట తెలంగాణ విమోచన దినోత్సవం అని ఒకరు, జాతీయ సమైక్యతా దినోత్సవం అని ఇంకొకరు. చరిత్రను వక్రీకరించడం, తమకు అనుకూలంగా మార్చుకోవడం ఇయాల్టి పార్టీల ప్రయత్నాలు. అప్పటి నైజాం పోరాటం నుండి నిజంగా సాకలైలమ్మ గనక మళ్ళా బతుకుంటే అదే కొడవలు అందుకొని ఎవరిని నరుకుతుండే? ఇప్పుడు ఏ సర్కారు నరుకుతుండే? ఎవరు నరుకుతుండే? కేసీఆర్. బడుగు బలహీన వర్గాల ప్రజలే బలైపోతున్నారు. పోరాటాలు సామాన్య ప్రజలు చేయాలి, అధికారం అగ్రవర్ణాల చేతిలో ఉండాలి. ఇది నీతి. బానిసత్వం అణిచివేత చెరలో బందీలుగా నా ప్రజలు అలవాటు పడ్డారు. తిరుగుబాటు చేసే విముక్తి పొందుతామన్న ఆకాంక్ష ఇంకెప్పుడు వర్తిస్తుందో. మళ్ళీ అధికారం కోసం, ప్రత్యామ్నాయ పరిస్థితుల కోసం కొత్త దారులు వెతుకుతున్నాయి. మనం గెలిపించుకున్న పార్టీలు ముందుగా మారేది ప్రజలే, పాలకులు కాదు. ఇంకా ఎంతకాలం చూపుడు వేలుకు అవినీతి సిరా అంటించుకొని దిక్కుమాల ప్రభుత్వాలను గద్దెనెక్కిస్తారు. సామాన్యులకి అధికారం దక్కాలన్న సోయి మన ఓటు మనమే వేసుకోవాలన్న జ్ఞానం ఎప్పుడు వర్తిస్తుందో నా బుద్ధిమంతులకని పెద్దపల్లి రాజన్న రాసినటువంటి మాట.